작은 공간에서도 뛰어난 성능과 세련된 디자인을 자랑하는 푸잉 레트로 김치냉장고 REF K150SC는 스탠드형 소형 김치냉장고를 찾는 분들에게 최적의 선택입니다. 148L의 넉넉한 용량과 냉장 냉동 겸용 기능으로 다양한 식품을 신선하게 보관할 수 있어 활용도가 높습니다. 간접 냉각 시스템과 온도 조절, 숙성 모드 등 첨단 기능이 탑재되어 있어 김치뿐만 아니라 야채, 과일, 육류 등도 최적의 상태로 유지할 수 있습니다. 깔끔한 크림 색상과 이지핸드, 터치 디스플레이로 인테리어와 조화롭고 사용이 매우 편리합니다. 사용자들은 디자인이 예쁘고 성능이 뛰어나며 소음이 적어 만족스럽다는 평가를 아끼지 않으며 다양한 기능 덕분에 가정이나 사무실 어디서든 인테리어와 잘 어울린다는 호평이 이어지고 있습니다. 작은 크기임에도 불구하고 뛰어난 냉장 냉동 성능과 세련된 디자인, 그리고 사용자 친화적인 기능들이 결합된 이 제품은 꼭 갖고 싶은 필수 가전입니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.